ဒီနေ့ဒါနာရုံနဲ့2566ခုနှစ်လူရောဟာကောသာတဲ့1384ခုနှစ်ကဆုံလာပြည့်ကျော်10ရက်ခရစ်နှစ်2022ခုနှစ်မေလ24ရက်အင်္ဂါနေ့ရဏမြို့မဟာဝိသုဒ္ဓတော်တိုက်တဲ့ရတနာဝန်ကျောင်းနဲ့ရပ်ဖို့ပူဇော်အပ်တော်950နိဗ္ဗာန်တော်အပိုင်း19ဒုက္ခနိဗ္ဗာန်နဲ့3မြောက်ဖြစ်သောကလျာဏဝတ်အမန္တာသကဝါလေသူအတရာကဆန္ဒုဒေဝတာသဓမ္မမုနိရာဇာတာသူနန္ဒုသကမောကရံဓမ္မသဝနာကာလောအယံပဒန္တာဓမ္မသဝနာကာလောအယံပဒန္တာဓမ္မသဝနာကာလောအယံပဒန္တာနမောတသဗ္ဗဝါဒောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တာယေတန္တာတန္တစိတ်ဓာတိတရဏတရဏအိထလောကန္တရေဝဘုံမဘုံမစဒေဝကုဏကနာကာနာပြဝတသဗ္ဗကာလံအေဒီအာယံတို့ဒေဝဝရကနကမယိမေရုရာဇေဝတံတော်တန္တောတန္တောသာဟေတုမုနိဝရဝစနံသောဓုမကံသမကာနဘေသူသကဝါလေသူယခာဒေဝအစပြမနောသမေကရံပုံညာသဗ္ဗတံပတိသာရကံသဗ္ဗတံနုမောဒိတဝသမဂါသာသနေရတာပမာရရိတဝန္တုအရခသူဝိသေသတောသာသနသသလောကသာဥဒိဘဝတုသဗ္ဗရာသာသနာမိဇာလောကင်းသဒေဝရခံတုသဗ္ဗရာသရေဝန္တုသုခေသဘေပရိဝါရိအတ္တနောအာနိယသမနာဝန္တုသာသဘေညာတိပိအာဇတော်ဝါသောရတော်ဝါမနုဿတော်ဝါအမနုဿတော်ဝါအဂိတော်ဝါဥဒကတော်ဝါပိသာဇတော်ဝါခနုကတော်ဝါကန္တကတော်ဝါနခတတော်ဝါသနဗရာရောဂတော်ဝါအတ္တဓမ္မတော်ဝါအာတန်ဒိဋ္ဌိတော်ဝါအတ္တပုရိသတော်ဝါသန္ဓဟတိအတ္တမိကကောဏကုကုရဧဝစီကမနိတ္တဘာဒီပိဧဇာတရဇာသူဃာရမိုင်သာယခရခသာတိနာနာဘယတော်ဝါနာနာရောဂတော်ဝါနာနာဥပဒဝတော်ဝါအာရခံကနန္တုနမောတတ္တဘဂဝတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တာနမောတတ္တဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တာစရဏဂသီဝရံပရဂိဗာမိတိသိပရိကင်ကံသမာဓိယာမိလေဓမြတ်သင်္ကန်းကိုပြပါယနရသင်္ကန်းဧကတိတ္တမသုံးတဲ့သောသင်္ကန်းကိုသာဆောင်းခြင်းအလေးရှိသောပုဂ္ဂိုလ်၏အကြောင်းရင်းသာသမာဓိနာစေရနာကိုကောင်းစွာဆောက်တည်ပါ၏အရိရေကလာပါပြရခိပါမေပိဏပါတိကင်ကံသမာဓိယမေဟင်တမေမောပါအမိတရောတပိဏကြာခြင်းငောရှာလိစီသောဇာလုံးဟာကြာသောခြင်းအတ္တရှိသောပုဂ္ဂိုလ်၏အကြောင်းရင်သာသမာဓိနာစေရနာဟုကောင်းစွာဆောက်တည်ပါ၏လောလောဘဇာရံပြရခိပါမေသဗ္ဗရာနာဇာရိကင်ကံသမာဓိယမေအဲဒီမှာပြဆွာခြင်းလက်ရှိသောပုဂ္ဂိုလ်၏အကြောင်းရင်သာသမာဓိနာစေရနာဟုကောင်းစွာဆောက်တည်ပါ၏နာနာတနာဘောဓနာပြရခိပါမေဧကသနိကင်ကံသမာဓိယမေပြောင်းရွှေ့ပြဲရူသောနေရ၌စားခြင်းကိုပဲပါ၏ဒုတိယကဘာသနာပရိဘာမိပတ္တာပိဋိကင်္ဂသမာဓိယမင်းနှခုမြောက်သောခွက်ကိုပဲပါ၏တခွက်တိ၌သာဆောင်းကိုယူလက်ရှိသောပုဂ္ဂိုလ်၏ဇောင်းငါသမာဓိနာစေရနာကိုကောင်းစွာဆောက်တည်ပါ၏အတိရိဒ္ဓဘောဓနာပရိဘာမိခလုတ်ပစ္စာပတ္တိကင်္ဂသမာဓိယမင်းကိလာနာပုဂ္ဂိုလ်ဝဏိတောပုဂ္ဂိုလ်တို့၏ပုံလုံးကျွင်းချမ်းသောဘောဇဉ်ကိုပဲပါ၏မြေပေသည့်နောက်မှာရသောဆွမ်းကိုစားခြင်းလက်မရှိသောပုဂ္ဂိုလ်၏ကြောင်းရင်းသမာဓိနာစေရနာကိုကောင်းစွာဆောက်တည်ပါ၏။ဒေနာသနာလောလောဘံပရိခိဘာမိသရသန္တိကင်္ဂသမာဓိယာမင်။ကြောင်းနေရာတို့၌ကောင်းမကောင်းစုံစမ်းမြင်များခြင်းဟုသောလျက်ပေါ်လောလီခြင်းငောပေပါ၏ခြားထားသောကြောင်းနေရာ၌နေခြင်းလက်ရှိသောပုဂ္ဂိုလ်၏အကြောင်းရင်းသမာဓိနာစေရနာကိုကောင်းစွာဆောက်တည်ပါ၏မရုဏာတိတလဟရယံပညာပိသောဒဝိယတမောဟဓမ္မံသာနရမရလောကကရောဝနိတုခတံဂတိဝိမုဒ္ဒံဧတေနသစ္စဝဇ္ဇေနဒုက္ခိတံတုပါဏိနော
ကရုဏာတိတလာရယမံကရုဏာတော်မြတ်တွင်တပ်ဖြင့်လလဝေလာအင်းမြစီပင်ကြည်လင်တော်ရှိသောနှလုံးတော်လည်းရှိတော်မူဝေထတော်။ဘင်ညာပိဇောတာဝိရတာမောဟာဓမ္မအရဓမ္မပညာတိဟုသောစီမိအယောင်ဖြင့်အဝိဇ္ဇာတေသာအမိုင်းမောင်းကိုပယ်ပြောက်တော်မူပြီးထတော်။ဒါနရမရလောကကရုဏာလူနာပြမသတ္တဝါအလုံးတို့၏ညိုယောဥခိုင်လင်းမြပြုထိုက်သောဆရာတစုဖြစ်တော်မူဝေထတော်။ ကတိဝိမောဒံဒေဝမနုဿာနိဒယနေပေတတလေးဇံလာယအရှင်ငါတသောကတိမလည်းထုသဖြင့်ကင်းလွတ်တော်မူပြီးထသောသုဂတံသကားချောက်ခွန်လူနိုင်တော်လည်းနှခွန်ကိုသာကျူးရှိရာကိုကောင်းစွာမသွေးဆိုတော်မူတတ်ပေထသောဗုဒ္ဓံသစ္စာလေးပါးမြတ်တရားကိုပြတ်သားထင်ထင်သိမြင်ပေတတ်ဘုရားရှင်ကိုရောမြတ်ကြီးကိုအဟံဘုရားတို့ပြတော်သည် အာဟာနငါးပါးပင်စကားကိုအခါညံ့တော်ပြန်နာမသမုတ်သောဖရာတပြည့်တော်သည်သာရတံလင်းမြကြီးညိုရောတဲ့ခြင်းရှိသည်ဖြစ်၍တိလောက်အင်စလီနောက်တန်ချီလျာရွှင်ကြီးမနောသုံးပါးသောပနာမတို့ဖြင့်ဝန်နေဝနာမီအမြသူငါဘေးရန်ဝါ၍ချမ်းသာစေသောဆုမွန်တောင်းလျက်ဥကောင်းညိုလျောလက်ဆောင်မှုကရှေခိုးကတော်လိုက်ပါ၏မြတ်စွာဖရာ เอเดนาทิสสาเวสนาอิโตนุตตังพอรุปยะโยมันโตปะนามะทิสสาสกะโหปะโสยะเลยโตจังปานีโนมยะลาตองตองตะระวาป้องโตติงทุกขิดาโกสิณะยะชันนาจิสิจะกงติหอนุผิดจะบาเสกงตะรีเอสวะระณังนิกาตองยะโตปิริกะโรณะโตตัมปิริกะอวินบาปิยะงายะตองนิกะโรณะโคตะกานิกะอวินบาผิดโตสาระกะบาลิโรอะทะกะระไนลาสิติง ทุกข์นิพพานไว้ตองค์ญาติพี่ต่อกัลยาณวรรณะสิอุสวาต่อกัลยาณธรรมสัตติณณะณวะต่อโลกะโหสงมาโดมุตตะตะเปญญุญญะสวาพะอะติกัลยาณธรรมโมอะสัจจิต่อกาฬะบุญญะตันสะสินติกัลยาณธรรมสัตโกเสรงจองนะตะเรนโตเนไดมุตติตะยอดตะนาปินโตยอกขะมะโกอะจองพี่ห่อรอมีโทตะกะตีมัยตาวติเมนะตะยอดตะตูจั่วติตะราจินเนปิโตจินโญจินสิยะระณะตองบะโตสิกะงาบะตีละเนปิโตยิ ထိုသူကြသည်တနည်းတန်မြားစွာကုန်သောထောပါအစာရှိသောဆေးတို့ကို၎င်းပန်းနန္တအဝအစာရှိသည်တို့ကို၎င်းယူ၍ဇေရုံအကြောင်းတော်ပဲမြတ်စွာဘုရားထံတော်၌တရားတော်ကိုနားအောင်သောသာသွား၏ထိုသူကြသည်သွားသောကာလ၌ရောက်ခမအသည်ခဲပဲပေါ်စဉ်ကိုရွေ့သမီးကိုမြင်ခြင်းငါအလိုရှိသည်ဖြစ်ထိုဝင်သို့လာ၏ထိုရောက်ခမပြေသောမိမတိအတံငယ်နားပင်သည်ဖြစ် ဟောမိမသည်တမိနှင့်တဝါထမင်းစားပြည့်လင်ထမင်းစီရခြင်းကိုဖြောက်လျက်ချက်တမိသင်လင်းသည်တင်လည်းဝမ်းမြောက်ဝမ်းသာချက်ခင်လျက်နေခြင်းကိုပြုဤလောဟုမေလေမိခင်အသောဆိုပိတနေသင်မိခင်တမအသည်တိလာအားဖြင့်၎င်းအကျင့်ပြည့်စုံခြင်းအားဖြင့်၎င်းအကျင့်သောသဘောရှိထိုသောသဘောရှိသည်ကိုရဟန်းဖြစ်သောသူတည်းလည်းရာခဲစွာ၎င်းကိုဆိုသည်ရှိသောဒါဤကမာကြီးသည်တမိဤစကားကိုကောင်းစွာမမှတ်နိုင်၍ ရဟန်းဟုသောအတန်ကိုသာလျှောက်ချက်သမီးအဖေသာသင်လင်းသည်ရဟန်းပြုလေသည်ဟုကျဲစွာသောအတန်ကိုပြုထိုအတန်ကိုကြရ၏အလုံးနိုင်လေကောင်သောသူတို့သည်ငါတို့၏သူကျဲသည်ရဟန်းပြုတဲ့အုံမြည်တမ်းကြကုန်၏ထိုသူတို့ရဲ့အတန်ကိုကြရ၏အိနိမှာဖြတ်သောသောသူတို့သည်လည်းဘယ်မြည်သောအကြောင်းကြောင့်ငိုတနည်းဟုမေကုန်၏ယေနသူကျဲသည်ရဟန်းပြုတဲ့အုံဆိုကြကုန်၏ထိုသူကြလည်းမြတ်စွာဘုရား၏တရားတော်ကိုနာပြီလင်ကြောင်းမ
ดีจงโอจุยมีดันจาโกอยู่ซอยโทกาโทตุจาอีตุตออาจารย์นี่เปียเปตุตออาจารย์ผิดตะนี่กูมูกายามบ่อยู่ดีดาเลยยังผิดตอนาโกยามผิดตะแท้หูซอยก้องตออาจารย์นี่ผิดตะเลงาดิโทก้องตออาจารย์ก็มากวยเปี่ยวเสียจะนี่เป็นเลงาดิยามอยู่ตอนาติอยู่อีตออาจารย์ผิดโทอาจารย์ผิดตอนอกมาโทอาจารย์ผิดปี้ตอนอกมาเปียเมษาเปียอีท่านเอาซอยถ่ายกายะคู่เป็นเลงา จะกูเป็นเลี้ยงอาเปียข้าจะงอบิบิเลี้ยงตัวจะกูเป็นเลี้ยงเปียจังเปียลาตินี่ไม่ต้องมีทุกเจ้าคนเลี้ยงอาเสียไม่อยากพิบว่าลาตัวก้องตัวอาตมีกูกวนตัวงามมาเต้นทุกเจ้าอยากอยู่โลดีพิบิลาบาดีอยู่เลี้ยงถ้าการที่เสียพิบว่าลาก็มาเต้นพิบว่าลาก็อยากอยู่ข้าวสาจินที่พิบมาจามีมีด่าเลี้ยงระดับผู้ตัวอยากอยู่ที่จะจ้องที่จะทำงานบ้านเนี่ยเทียนชาติพิบิเตอร์ Toga tanya tanya dia tu bawa jangan tu di sekarang aku pun sesuai kau ini pun muka.
马上呢，一些民族的独家的皮包拉到广大当我们国家的业务，像比如这个阿达达波的，像有这个阿个皮子工。伢说别的，主要拉到木来，伢说这个阿个皮子到这个皮子为啥红的牛没让木来的？一米多大的皮子为啥红？拿到来要的，伢说是别家几多，地里皮包拉到广大当我，却原生到阿白乌，伢比广大大连牛没那么阿带过上到木伊。 龙来比较个，巴拉那地皮呢，别么的米多面的米皮比较不要浪的，但是没有那皮味。啊，原来要一点把乖龙那边的这些都要有，土皮要浪的，但那点呢，哎妈的也没，你皮多些都多，土个皮要浪的，小可嘛的，米我只要土的米，哎都多嘞。土产一个嘛的，当个那边的大包西地皮，老松的这个地皮做个，我出面都得大来点。 托不下让我，没得米，没有你皮多些都多些。妹妹，俺说拉了地，我们要家里要点，现在太热了，人家比工资都不，那都一年底抓的，我就米点钱，我就米点物价高，有时候。俺老弟皮包到广东，咱们如果过在人，俺们等于抽烟嘛，别米来米尝尝都多些。那这些家伙没来多些，别讲别拉的流水，咱们都没在那多些。俺就要帮着，咱都一年就在这无所谓，我就米点家伙生产的品来。 皮包拉到广东，等我们国家，多少人都对钱比较，钱比较困难，没办法了。都讲我别人当啊，阿里亚那张毛的在大山里呢，老给大面娘，俺那五八不拿的，他妈那一场那老大面娘，他的牙比咱老大妈的。 那样，他们家一点没啥，把大个来呀！那他们的在那点老给，但他们个一点不不在点，那也没得啥了，一点干嘛不给，我到一个大个说，在那点路路个说，也到没人家老给老干了。阿拉呀，那他们工作都不知道，都得叫他进来。他们家的垃圾都搞到地下，知道都像我到阿米边家的，阿六八不拿的交易。 那边家边家许多，那老多面子，一点他妈都得那许多，都搞到这些许多都不像，我到阿弥边家嘛。那是也他没有了解呀，马拉萨没多面子，难道都让我面子去的呀？别的面那个，我这边那边我这边那个，突然间别丢到我阿弟家里，如果三年那六六个说也到面面，一点老给一老干呢。 把我打皮到大洋，他们家都养活的阿米娜嘛，并且过一家人的买家，真的买家真的对不到交易。阿里亚那咱们广东经济的阿家那对单头工也算平价，到阿米娜嘛，并且过。那么看高山秀来呀，一家一老干的八百岁的，我们家比一家一老干的干嘛不给给你家干嘛，凭我出干嘛都看啥子呢？买真的话，三到二楼三到几，哪一家的没几个两个零。 哎呀，老弟，就是没我，人家不是高困就是比你还莫那样那样的，人家不要，别人我那个他妈不都和那个我们就是他妈比都来。人家说不要的，他妈的，那个上多木也是，给我帮着我们，别都是给我帮着我们的那个木个。人家说这个，俺那那的这个把那那的没皮肤皮的，俺不要的，咱连这个把那那的都黑皮肤皮都是给我帮着我们。那没搞嘛，来那也俺弄的没的。 一说比的啊，都干你把外东面皮都干了呀，那我呢？修啥都干了呀，那张嘛啥比的？一说那张的啊，都干你把外东面皮都干了呀，那我呢？那后面皮都得了啥子的？那你那话，哪个我从外头么的代表你们说，比的光头得的那么大，啥子都干了不变，啥子样都？一得了啥子，或者让叫那那的领导领导么子，我个里个我讲比好多没头子干的嘛的。 都看到那江面庙的沿路，各色的面的来照片呢。好看到青的表都盖到那个，刚开面那地段，那个澳洲市西街公园那个都那个，但俺也来那单片好多，这家伙好看。我看那个地图啊，江面庙的沿路，这单片好多，这家伙好啊，工地许多。明明啊，青的也比我们的木叶大嘞，俺的俩单片好多，这家伙好啊。沿路也来到我沿路的俺路啊。 俺那没话，到底下我好像俺俩没别家，我俺这边俺俩别姑娘，俺这地里好几把工友。伢当俺没有没有木匠，除了伢那大连说的，来来来。
ทุกข์ก็ลิกาทุกข์ได้ยานทางนั้นถึงสาธิตพี่โดยยานเราที่ทุกข์ก็ลิกาสงสารของอู่อ่างตัวมาเป็นอีโต้สองคนทุกข์ก็ลิกาที่ไม่มีอาสวะโง่มาดีไปด่าเลยก็มีวงการวิจารณ์ยันต์พิวาตัดยาโอ้โหอ่างไม่มีเนี่ยเดี๋ยวเราจะรู้ก็ได้เหตุผลว่าใครเลี้ยบไปที่ด่าเลยพี่ต่อเห็นเป็นสายเนี่ยวันเดียร์น่ะต้องการลากุจิจดีต่อจะบางทีสิไปทุกข์ก็ลิกาที่เลี้ยสู้ช่วยบ้านเส้นเนี่ยดูด้อ แม่ไม่เอาเว้ยมาลีกาเป็นสิ่งที่เราต้องการเอาอย่างเว้ยแต่ก็เลือดออกมาเยอะเรื่องจิตใจเราก็สิ่งที่ท้าทายสิ่งที่เราอยากนั้นไม่ได้ไหนแค่ตอนมาคดีการเรื่องเลี้ยดูได้สังเกตุจากกูกันเว้ยอาตมาว่าตอนเลี้ยงก็ห้องอยู่ในทุกขณะในด้านเลี้ยงก็เลี้ยงอยู่มาช่วยเราที่เจ้ากงยิ่งสงสารที่อภิษฎีเลือดได้วันที่ห้าวันนั้นปัตมาบอกว่าปัตมาบอกมาด่าว่าโอ้มาเมียนเดลิงกันดิ ทุกข์ก็เลี้ยงดีจนโลกเลยเนี่ยมาได้เสียสนุกที่เป็นต่างอะไรมาให้มีบารมีตัวด้วยเลยแต่บาดาจ้าไม่มีอะไรอย่างเดียวแต่มีว่าตัวเดียวก็ให้ทุกข์ก็มาใส่ยันตัวเดียวทุกข์ก็เลี้ยงอย่างชนิดอย่างพี่กอดดีกว่าทุกข์ก็ได้ในด้านเนี่ยเดียวจะเป็นว่ายันตัวเดียวอาศัยโลกชีวะก็เลี้ยงอย่างชนิดอย่างพี่กอดดีนั่นก็ยังคงขานในการมีมีกูได้มีสุขอยู่ทุกข์ก็เลี้ยงอยู่ทุกข์ชนิดอย่างพี่ดีเทียนใจ ทุกท่านผู้ชมทุกคนย้อนสัญญาที่จ้าลาดามุลัยไม่ทำให้มีแต่ทำให้สิ่งที่บางคนน่ารังเกียจที่สุดอย่างนั้นโอ้กันลีกาที่จะเข้ากันได้แต่ละอีกก็ไม่มีอาชีพนี้เพื่อดีเทียนชาติมาเอาได้เช่นนั้นอีกก็ต้องเสียเทียนชาติที่ผู้พิมพ์มันเอาไม่ได้ก็สอนน้องไว้แล้วน้องเลยพิจารณาพารณาที่ดีนะจะมาได้มีดอกเมียดีมีพิธีสุดอย่างนั้นน้องที่มโนอาเยาว์เช่นเดียวกันพี่ย่าสาวของเราเช่นเดียวกันพี่ พอเช่นนั้นเป็นมีอาสาตัวเช่นนี้บางเช่นแรงเวกูในนี้ทุกคนนี่เนี่ยทางด้านมีกฎดีเลยทุกการณ์ในด้านนี้มูดีจะเห็นเสียดีจะขัดเองก็ได้เช่นนี้ตัวเดียวเช่นนั้นเป็นกุฎกันนั้นสิเวกองเวเช่นนี้ดังโอ้ฮักองเลยเช่นนี้โดยกระทำมีดูจริงจะกระทำมีดูกองพอเช่นนั้นอีกตัวฮักองเวกระทำมีดูตัวกันนั้นเราไม่กวนดีเลยฮักองเช่นนี้โดยที่เราไม่กวนยังดังโอ้จ้าองเว ยี่เมื่อวันนี้งานเราเนี่ยเราว่าห้องอยู่เสียสนุกของยี่สิบสี่เลยก็ยี่เช่นนั้นเลยเสียสนิทต่อการนะพยายามเราอยู่ตามพี่ต่อเช่นเดิมเลยที่เช่นนี้เราที่ห้องของยี่เช่นนั้นเลยก็ตามอยู่ดูจิมก็ตามอยู่ดูก่อนจะทุกตัววันยังต้องงูจ้าของยี่เช่นนั้นเลยก็ตามอยู่ดูจิมก็ตามอยู่ดูก่อนจะทุกตัววันยังต้องงูจ้าของยี่เช่นนั้นเลยก็ตามอยู่ดูจิมก็ตามอยู่ดูก่อนจะทุกตัววันยังต้องงูจ้าของยี่เช่นนั้นเลยก็ตามอยู่ดูจิมก็ตามอยู่ดูก่อนจะทุกต
Tadiya Nabadi Narandi Kona Mido Migadi Migadi Bum Udasu Zala Yarao Soyin Migadi Budamia the nation name. So I just thought about the mother, this was the daddy and Adamia. Tadadan, we don't have been added the better than the daughter of the Rawadi. Quando I bear me the Rawa Nijada, gender I done that, and what done all. The eyes in the road, the Nabadi Narandi. Nobody not any other be a mauja or a door either of our dig or nama be a middle of our name. To an attention that is out of a passion in them. Adam or Mia Zada now then our Lord Dada with the day. Sadi, mother, Zigo Zada, don't need the hard damage that will be Nakura be jumping that you are also. Dada Chada Mia Zada and Damiro Adam or young mother. Then I love me go, dear whether the how. Other whom you wait, Zada and you go, Zigo Sando, Jonza only be a dear senator, the donate says it. That means that a nego. Yes, I got the Yan of Hogalia, the Hukana, the Island, Mimi Gogo Tinsadi, or Beauty Gam all day. Sinai, if you would, the Island, and you might not meet the Maddie, then I will sound on me as I go bond on me. A better Zago bond on with him while the Huaka, Yan of the Huaka, Hogaliga, then. To have me equipped with you, and Yahoo, I did all watching them, and you will have had the Island. To watch in the Mimsy movie, the Zago bound on me. Madame, I do by Moto do just in me. Is where I be the Aduga Niba, where the Umbra be the Galeana one night. Nakore, be that with the Dada, that is. Is what I like the Aduga Niba, where Don't Umbra be the Galeana one, I don't love you the Magada, that is. Nine in a one long hour, so much of the avenue, yes, I've got the Dada. Manavago, Ido, Zaida, Karawa, and Danza, and Magada, Zago. Say, don't join another, and don't know the other, and where they are, hope you say that, or young or jumpy, horror me.
ตัวกันนะกันเนี่ยซาบะเตยาโนอียันดิจะกูกันได้ตาอันบวยเตยกูผิดเสียตัดดีมาเอาเด้ซินน่ะแหละเหมี่ยวพี่มีหูตาจ้างจ้างอันบวยอีอะเพชรก็ปิบุดีตาเลนดีก็ไม่น้องกะได้กูส่องน้องมุยโนเลยพี่ตัวบาละเนะพี่นะเจมระมีตัวเมนดีเมนพี่ตัวพยาลาดิตะคูตัวกาดิกะยัวเวปุ๋นน้าเนี่ยนะเปียเปียตัวจอกดิตะตะตอพี่นะอัตตะเตยอะหยาทองจิงโกผิดเสีย โทรกันโทรพยาลองบ่เนมาติเตยอดอตาโกพ่อยโทรตาอีโหดีดีเปี้ยตวานายดอกกาละนะบ่เนมาติเตยพยาลองนี่โทรบ่เนมาอีตูเตยกฤษะก็เพียงงาเอี้ยทองเนี่ยเปียเบจุสิยะเนี่ยบ้าก็อยู่ยาอยู่เมียเยดอกเปียดอกเมียนายตาสุญวยปองโหสุญวยตาก็อยู่มนาตะวินมิละเจตยาพี่เวอะโลโลตาเลยพี่ตาเปียเตติอยู่ตาอาหารยาสีดีพี่เวเนยพยาลองนี้โทรนี่เด แต่เนตานะโมเรงาละเวโมยาติอะเนชิกงตาเทนโนโกมิญญุยลงเลยะเตปิญญะยะอะเลนายโทพะยาลายตาปิดอยะเตงาติชีโรก็ส่งเนเลตาเลนนี่โทวะตะกองตอตอมยะติอะชะเมนะซะติเปโทพะยาลายติยามุตะจองนายโทมีโหมิญเวงาติโทจองงอแกงเวยะเมี่ยวเมี่ยวยิงละโกไฉกงเยโทกงละตะมีโกนะมาตองงาเมยะระนะจุกานะงาอานีละติสิ ยาเตยรอยาเป็นงอยู่ยาเตยยาเพื่อกอบอยู่ตัวจันยาตบ้าตัวเตลีบีตัวยาเตยเต็งงอกไปเช่นนั้นงูละกองชงโยกุลังเอเตยยาเมื่อตัวจังนักงานนะตะคุตาทามิงงอมีสร้างเจ้าทั้งเรื่องนี้ยาเตยงานที่ทุ่มยากก็มีมียาเพื่อกอบมาดีดีเพื่อตบ้าตัวยาเตยโอเดียชามิเนสัดดีมีลงอันตัวงาลาดีเพื่อตัวอมวยอาภาพยาตัวยาเตยอาสวยทุยาเตยโอเตยยาเพื่อมัวตัวจังตัวเวนี้มีลงเสียงตัวจันยาภาคก็ขอนุญาก ตาตามานาวะก็อีโตตาละมูลังอัปปติโตอาการะเกสิระอัตติหันตะเดมะตะการะกังตะอิสิหุสาโตการะโหสิตาตะภะกันอีโตมานาวะก็อิยะเตติตาละมูลังทันโนงโกอัปปติโตมีเวนิโตอามะกังงาโตอาอิเดสาอาการะกังอิมีติงโกติละอัตติสิยานาชัญญะวุโตเบจองอากาตะตาละโตอัตตะโตยะเตยอาการะมีติงโกโกเตมะเปโกอา ยานาติตาอิตระโอจาเลนทายุติยะภิญมุหะโตจองตะกะนะจะยะจิติสิโตโพตัตตะวะยะเมี่ยวภิญโกติอะมังลุโรยญะนามิติยาอิโตตะบะสิติยะภิญโพตัตตะวะติเมี่ยวติจองเนโตมะขออะหุโซโลยะกะมาขอโดตาตาปะโกติดุเตยะโนอะการะกังเนดาติตัมมุกังอะติเปมะนะตาตุลีติลอตุติลีนอหุโตอินะกะอินะโกระอิปิซาภิตาอิการะโหโซยตาตะชะตา ตุเตลีนะก้องทอดีละอิสาเปมนัตตายะเตหิมุขังญะนาติเอตาริตะโทโตตะบอยีตินาหอดีมะเพอีทอดีตะตะวะติมะกะโดเหมี่ยวติอะยันอีเหมี่ยวติอิดาอีจองด้วยโตปะเวทโวินทีจีโตนองาโดอีอะการะกังจองโกรู้เตยะเพสิยะอีตองเตนติมาขอปะโกติมะขอละอีตะตะวะติเหมี่ยวติโซเปยาลังติมีซาตะคู่โกยุเกอียะด้วยมะเนเลียงเปลัยเหมี่ยวโทเหมี่ยวโกปี้เซย ยาเด็ดเงาหนึ่งก็สิ่งที่เป็นตัวใจตัวหนึ่งเลยพยายามจะมาวิ่งอะไรได้ยังลีบ้าก็บ้าเสียจะมาปิดตัวได้แต่เป็นยังไงสบายดีอีเดี๋ยวมาเดี๋ยวจะน่าก็สอนน้องมือจะก็บ้องน้องมือจะไปซื้อบ้องน้องมือที่นี่มึงก้าสกุลอาบวัดเดียก็พิสูจน์ได้ตัวยันที่ถูกกับยาพิบูพิบูหัวยาอุลาเดนถูกกับตายยันเด้งยาพิบูหัวยาพิบูดีจานเล่นถูกกับยาเด็ดพิบูพิบูอีตัวสักก็บ้องน้องมือยามีดีอาลูดูอาสีว่าพิจารณาดีอีสุว่าพิจารณา ทุกข์นิพพานเวทุกข์ย่อมมีแต่กัลยาณวันนะต้องเรียนเจ้ามีแต่มรรคดาสติอีสวรรณนั้นอย่าทุกข์นิพพานเวทุกข์ย่อมต้องมีแต่กัลยาณวันนะเลวมีแต่ดอกบีญมรรคดาสติในนวันโลกาสมมาธรรมดาแต่เป็นอยู่มีแต่สวาบยาติอารามะเดวาริปหุตารูปังสัยสังอาราบเป็นตาสาสินะอีดอกบีญมรรคดาสกุ เสด็จองค์เจ้านั้นตระหนี่ตอนนี้เราเดี๋ยวเราก็จะมีหอรมวยพุทธกาลที่มาตระหนี่ตอนนี้เดี๋ยวเราจะเป็นวิญญาณที่เดี๋ยวเราจะยืดมติได้ดีอย่างเช่นอสุเอกมันเป็นมารดาที่อย่างเช่นก็เบี้ยวส่วนเลี้ยนในยามเมื่อสวาบยาดีลาดมุลัยเวยานเราเดี๋ยวเราจะคู่ขานในตาเลนเจสุมติได้ดีอสุเอกมันก็เป็นมารดาที่มาเอาเดชเช่นนั้นอีกตัวจะบอกสิ่งที่พี่ผู้ยิ่งไม่น้อมเมื่อได้ก็สร้างน้อมวย ยานอโนเลบิโตกะบาลานะติมินะเจมระเมนติเมบิตะพะยาลังติตะคูโตกะติกะยาวะปุณณะญุนะเปยะยวะโตยอดโตเอยะทองญิงโกผิดเสยิทวากะกะติกะไดเน่ไหลละมาจีอะนีไนนะโตตะไรซันโต
现在到现在没打工的，好多也认得起，还有打工的，木工、老师工的，老多的。就前面不到五遍，结果我们约的好多进来，别说这来三的吧，结果别管多些人，他们进来几十万到到底是，头多难，伢少少，伢多，今天我头啊头难难，那也多也多，不能路多也多拉来别远，这来三到底结果没下工。Yard on the Jinga, the Nesa, the Bezego, Shal, as you drink a knee night. Why? Payan on the Zonoko of Duba, I told Lando, why you shall teach you to your drink as you go. I'll be a lecture, go save it, that is it, don't yak, go me a dog, I don't yak, you're not the Epsico David. Jago, maybe Jenna, now you pay Baby, I've been a man, she out of the main and Lion, yak, this year go dog. My name was Diana, no, this is Bobby. Two verses, dear, I believe, Pia Lang or Tolan. Pia Lang, the Domia, you move on your head, Piacho Domia. Nadi, you not be a man of the Amyas or you obey, then the Ugan and I know the Vipa, Pianto, two verses, you will be. So much of the Abia, the Jesu Beauty, and Vidia, you made a house, so loyal. Adama, dear, what it? Bauda, Ruban, Gamma, be Dada. Be Badi, Dada, Dada, and you pay the one. You ain't got all the. Adinamo Baba Zanina, the Yoda, issues of the Karaozo. Hare, Dota, Magada, have Yasodom Yak. Come, Abbe, Tata, Nuene, Bubia, Neza, Divi. Be Badi, Dada, Yinga, Dota, Dia. Bauda, Rubam, Yasada, Ware, Yego, Adam, Mangaro, Begoin. Though, don't know the Idan, Yokan, and Pedua, not the Bibi. Giringa, Rodi, Kiri, Kiri, with Adam of Bibi. Baba, then I don't want to do it. I think I'm all my bumble yard in the island. They all come here. To us, I come up your mother, not only to the guy who died, then the Indian, I land your mother, Moko Bibu, the Mago Bibu. So when I think Uaman and Massam will try to drown, so do Yara. For they do Dova, they do what Dila, one Nama Magado. Ida, Ni, four, down, or is that either Adamaga, Damada? Adamaga, Damada. Udah ini aku dah ibu jauh jauh ikan rau soi. Oh zaman aku bukan di lawa di lawa itu makanan nama yang mesti dia adi di sini. Dede ni kau apa mah duduk wajah muli jauh badan ni. Tadi awak mien muli mien muli badan ni. Ida ni kau jauh kan ada ni. Angah di dan tu, dan uang bawa. Oh zaman jenis soalnya ya uang. Ida itu jenis soalnya ni. Ada makan yang mesti ada orang ada zaman dah ada boleh.不是好在别人的他也断了东西爱的也妙地图那里在那里好像这边我这边的那边的对了呀是了呀那边的这边别人来乌昂的经济和小人你来找的我们的别人的也出于大意那边的妙大的也好的对不对的就不看来咱俩又要到基督我们的地方的心来了还是又要到基督我们的地方来了我们的地方的那我上到目的了这个帮到别人的帮到目的的目的的目Jago aga dewa dah, dia dewa kami aku biar uang abia di dalam dewa kau nak biar aku biar itu jago bantu kami. Jisu biar kami jisu jaga bala ruh dama dam. Jisu abis dia juga ni bawa dong kami abis kalau yang nak wanai. Lego leh abis abis dah dua abis makan dah sahdi. Jisu orang dia juga ni bawa dong kami abis kalau yang nak wanai. Ngah kami abis ada su patah nak sahdi. Nenek nenek orang ngah semua dalam dalam tapi semua sahaja tapi tu kita buat itu sahaja kita apa pun dah sahaja tu.He added the banana sago, they don't know another, they don't know the other. I'm where they go, please, they are young or jumping or wrong way. Don't let me know how banana they've been up, Yamadam, you know, maybe maybe you're beyond the Adiga, dying way. Oh, now I'm going to be a Yadi, the Dagado, being a having on that dog, all day. Yadi Yavia, bringing over on Tama Bago, Lagan, Pizzi, Yado, Sayajido, the Bondo, Sayabi, him when I am in the.Tobian on the hero, Mona, Jamie, and it seems I'm even and don't not down my day. I just saw that a good young man, the Yavi, Mudo, John and me. Two hundred a hundred lay up for the mother, they are bound to song and don't know that the other day, they are yet to lie. They have been more than John, a born name, you hung as I did, Rajan, or you thought you own a year or so. Kayah was quiet, meeting on a genie or so.这里头的木兰板路，另外有关于木兰的，阿婆也对你别种地皮，木料不是的呀。多些木兰都在恁多家公安送，而且送恁的大家都给搬家公。路道在身边的那边，今朝的早上我就来身边对，你也都拉瓦工啊。
ก็สร้างของผมไว้เราหมู่อยู่จ้าเราหมู่บ้านของเราเลี้ยงกันเนี่ยแบบตอนนี้นายยาตาตาเข้าไปสร้างของเราบ้านเราอยู่ไว้กันอยู่ทุกจังหวัดเราจ้าเขาเองทุกอย่างดีเข้าไปบ้านเราหมู่ไว้งานที่อ่างไว้อยู่ที่อยากพี่ก็อยู่ดูเราอยู่คนนี้ตาสิเว้ยงานอะไรเข้าไปบ้านเราเข้าไปก็เราบ้านเราไปสิอ่างใจแค่เบียร์ทุกอย่างที่จะได้เราอยากจริงเราต้องจริงแต่ก็ต้องพิเศษจะได้เราอย่ามาเลี้ยงไว้ตาจันทร์เนี่ยก็เชื่อเลยตาเลยเนี่ย ดูอะไรทุ่มยาผมยาดีล่าจริงๆนะดูอะไรนั่นนี่จริงๆดีล่าสิดีพี่อยู่สุดเลยน่าเบื่อตรงนี้ละผู้เรียนตอนนี้ดีล่าทำไมได้ป้าตาป้าตาตาก็ไม่กันสามอะไรจะมุบันได้ดีจังอะไรจะมุบันได้ดีด้วยเสือว่าจะอยู่อะไรโอ้โหน่าเบื่อแต่เขาเต้นกันนะผู้เรียนตอนนี้ว่าเรื่องดีล่าทำไมได้ดีล่าเนี่ยพี่จะมุบันตาว่าเรื่องนั่นดีล่าสิ่งของนั่นเลยสามัญจงมาต่อตาก็ไม่เห็นยากกว่าป้าตาสุดหรอก อาจารย์มีอะไรจะแนะนำอุบาทใดๆสิ่งของเลยดีที่เราทำได้จริงๆก็สงสารทุกลูกก็พยายามดีมีแบบนี้เราที่อีกตัวเลี้ยบบ่ต้องมีอะไรที่ละจริงว่ามันเป็นอะไรอาจารย์ไม่ดีในด้านเลี้ยงของอยู่ส่วนนั่นแหละที่เราวิจารณ์นะอันนี้อาจารย์ประธานนั่นแหละอาจารย์เอาเดินซะองค์อุบาทนั่นด้วยซะเป็นนะก็มันจะรู้ตัวนักเรียนพยายามไปอีกอะไรก็ส่วน พอเราอุทัยก็เราต้องไปดูนอที่อาจารย์ทุ่มยาอยู่มาอีดีแล้วดีแล้วก็น่าวิจารณ์ได้มันดีอ๋ออันนี้ยังไม่ดีก็ยังปัจจันตระชิมเงินอีมีน่าป้าป้ามากระเด็นอีมยาอยู่มาดีอามากังอารุยอีกหกเดือนสามปีที่เราโกลกเอาอุบานะจริงๆส่วนอีเพื่อการมันจะรู้จักขยันนะคุณดูแลเพียงแค่คนอีต่อไปเราต้องดูจากอีจิตุเมฆก็ส่วนรู้ดีมยาอามวยก็พิเศษที่พี่เขาที่เขาเกิดโกลกเอาดูแลดังโกลกเอาไงเขาอยากใช้บ่กงอี เยอะเสียดีเลยจะได้ยาบ้าสั่งงดลูดังงดจะได้บ้านเลยที่มโนดูดานเลยบ้านงดไม่เอาด้วยสารสิทธิ์ที่เขาจะมาพิจารณาเลยเนี่ยสาวจะอิจฉาเลยแต่นาโอสั่งน้องมีสักกบ้านน้องมีอาเปิดตัวสักกบ้านน้องมือที่เรามาจะกูจะกูการอ่านมาแต่กูพิจารณาตัวยาที่ถูกอาเปียผู้จะกูการงานพิจารณาเรื่องถูกอาจะได้บ้านน้องพี่ผู้ก็มีจะกูการงานพิจารณาที่จะเรื่องถูกอาจะได้บ้านน้องเสียผู้พิจารณาสักกบ้านน้องมือแต่เนี่ยสั่งเนี่ยเลยจะเป็นยาวหามาอยู่ยา อีสวาบิดีอาดูกันนี่แปลว่าต้องมีอาบิดังกันเลยนะวันนะงานก็ได้บิดาบิดาอาดีสุปัฏฐานะจัดดีอีสวาเรื่องนี้อาดูกันนี่แปลว่าต้องมีอาบิดังกันเลยนะวันนะชาวกุมอาบิดังกันเลยอะโมทิสัดเดิมนั่นในวาระล็อกเอาสมมาดามนั้นแต่เป็นเมียสาวพิจารณาว่าได้ยังทุ่มมาถ้าก็ขอสารใจเด็กหาเราเป็นด้านซ้ายเสียงต่ออีกอะไรอย่างโมทิสักก็ ไว้ลงจ้าหน้าที่เรียนตอนนี้เราเป็นก็ตลาดมินิกว่าจ้างพี่ฮอร์ดมวยพวกสกัดดีไหมแต่ว่าตัวอาการมือเรื่องอะไรนะก็ตลาดมินิที่พิจารณาได้ในโปรแกรมท่าจ่อยพวกพิจารณาได้ในที่เราตัดดูยาดูดินนั่งยืนต้นยืนต่อสุดท้ายเราพิจารณาอยู่ยันดูดูในนี้อันต้องทำบัตรในห้องนี้พี่ไม่อยากเรียนเราจ้าเสียก่อนก็ตลาดมินิสุดท้ายตัวอาการมาอุดมือเรื่องอะไรในเบลเลนไฟเดี๋ยวเราจ้าหน้าที่เด็กก็ได้ก็ไปอยู่จ้างยาไปตัวจ้างนี่มือก็งาดีก็ เสด็จเดินทางข้ามมาดินเสด็จเอาตัวงาถอยช่างยองทุกอย่างดูดีเจ็บเจ็บก็ยังหลังอะไรที่ตัวยังให้เจ้าสาวพี่ดูสิกันตัวเจ้าสาวพี่ดีงาก็มีแต่ไม่เจ็บเจ็บไปยังตัวนี้อยู่ไม่รอมุลละเด็กตัวงานในงานที่ถูกจ้างก็จ้าเลี้ยงกันงาก็มีแต่ไม่ทำลงวันในเวลาจบเพียงนั้นเลยชิ้นยาดมุดีมั่วยิ่งสบายยิ่งมันในเวลาจบเพียงนั้นชิ้นยาดมุ่งไปแต่เรื่องอะไรที่ถูกจ้างเสด็จเดิน อาสีว่าไม่ใช่เด็กก็ยิ่งเป็นอะไรไม่ต้องมีข้ามเอาเดียวไม่นอนมุลละนะอาสีว่าเด็กก็ยิ่งเป็นแล้วเนี่ยใส่เสื้อในร้อนมือที่เป็นอะไรอีโต้ใจจะมีเหตุของเขาตลอดมันจะเรื่องของเจ้าหน้าที่เนี่ยสาวไปอาชีพอะไรเนี่ยเลี้ยวบ้านสวนในเนี่ยสาวไปอาชีพเนี่ยต้องมีเยอะกว่าที่นี่เนี่ยมันได้ต่อข้างเนี่ยเป็นยามาลาตันนี่มีเรามีอาชีพไหมอาจารย์เราที่เป็นสันนิษฐานยังสิ่งต้องอาชีพข้อว่าก็ยังเป็นยามาดูโคชิโกยังต้องอาตองอาลาบาดีบุล
ก็ว่าถ้าลาวงดีสุดอ่ะเป็นยังไงด้วยถ้าก็นายอยู่กองอยู่สุดท้ายถึงต้องอาการมาดีนะสุดท้ายน้องอาตัวยังก็ไม่อยู่กองไม่นอนมีถูกก็จะนำเงินดาวมาดีพี่อะไรก็สองน้องมีเงินดาวไม่เงินน้องเนี่ยพี่ต้องหาพาร์นันดีพี่น่ะจะมาได้มีดาวไม่ได้มีพี่จะไปอะไรน้องนี่ถูกจะมาได้ไม่อาจจะว่าจะงงสมมาได้ต่ออ่ะน้องสุดท้ายมึงก็จะก็อยู่ว่าสองน้องอาแม่พี่ถูกว่ากันเป็นจริงเลยที่บ่งกันท่าจะดีสุดอ่ะ Jangan ada yang bisa nanya, ini kalau tuh ya, tuh dia, dia usaha, kau usah kau ini.
Many modern galanet, within the Gadagawaya, but I love the media, and I do. To one and I'm Yenoya, Jung Akalabe, Hope, your billion, Musa, one attack, Uyen, and Yadu. Around the other, the Bimas, and you told Musa, what I'm Bakalabe, who you yet. Hadwin, hope you, they've been a lago, Lando, and you, your phone, the Bing, or Tanglia, San, don't know, Atoy. Told the Zanya to Mayla, Bakalabe, the Zin, I died to Mia, the Caribbean, Lago. Labian Lama, you are on the Lazo on the Calabedo, was on Billion Sin, that the two Jarry the Calabedo say, Good Island, Tila de Sido. To Jarry the Calabedo say, Go Mammy, the Island of Antebino Dietia. The Yard we are at Rana Ozachon, not do well, so alien, and Amadadi, the kind of name. Many to Maya, Muya, Mia, Payala, Moko, Uamaji, Valo. Now, dear Bemida, move, hope you lay the knee who may be along the Yadomini. ญาติโยมอจิโกมะแน่งแหงโอจิโกมะปัญญาไม่ยุ่งดาตุไม่โดดีโดดาวัจิดามุโกปิโกมะดาลินติอุโซโลยะบาโลวะดายังตุมาตาคะโกสะโรปัญญาสนัยดานายมะดาไวสะติมกาลายะมุเถวะกิริยะกิวะลังเอกังกาลายะปริฏังกะเวตะติปุถะอิเสอุสาตะกาถาโอโซยสนัยนะหลุโลกะโซยะดามุโดมิญญะ อะยังตุมาตาคะขอสะรอโทติปิอคตุณะจะสะระตะมะติบาโลวะตะไม่เมสวะตะอิมะตะอิญญอกะปัญญาปัญญาติจะตะมะอะจิญญะนะเวตะติมะสิตะตะมะโทจองอะยังตุมาตาคะขอสะรออิญญอกติเกวะละอะลองซองตองกาลายะมุตะกาลาเวสกาลาเวสโกอะวะกิระติพะยุพะยะเจไลมะติเตอะอุโตจะเลยตะเอกังกาลายังกาลาเวตะเสโกกะเวตะติสาย ဤသို့ဆိုပြီးတပံဖျားတော်တို့မြောက်ကိုဥပမာပြုမြင်းကိုသိစေလို့ရကအေဝမေဝအမယံရာဇာရေစင်းကြီးအတိလောပြီးတော့အဘေနဘဟုံးဆရာမှာကလာယေနေဝဝါနရောဟုသောနခုရိပိသဗိဒ္ဓဤဝရာဟုဆိုရင်အာဇမင်းမြတ်ဝါနရောမြောက်သည်ဧကံကလာယံကလာဘဲတစေကိုပရိယေသာမနောရှာတိရှိတော်ကလာယေနကလာဘဲတစေကြောင့်တပကလာယေအလုံးစုံသောကလာဘဲတို့မှာ But he know you are joke the ghetto, Ewami, I do darling. I did loving alone, Loba, Zigo, and any of our own. Here's another agenda, the Lagan Mayans, and out of the Lagan. I've been a Nanga, I do that, but home, Yasa, the Jokos, and Yama, as he owned the Men the piano is the house I do in my play, Barana, the Bido darling, when you call to Dila, men the call to go so much in of you and your matra, the road, which I business on my billy going. ပြစ္ဆောဘဝုဒ္ဓလည်းခေါ်သူတို့ဒီခေါ်သလားမြင့်ဒီထွက်တဲ့ဥကြောင်းရဲ့ပြည်လေးဝင်ခေါ်သလားမြင့်ဒီမြတ်စွာဘုရားဓမ္မဒေသနာကိုနားရနေရာမှာထားပြည်လဲစကုတ်လဲလက်ရလဲလက်သီးကိုပြေသာဟုတ်ဒီမြို့သူသားလဲဝင်လေညဇောပြည်ဓမ္မဒေသနာကိုဆောင်းတော်မြေဇက်ကိုပေါင်းတော်မူရဲ့ဘဲသူပေါင်းတော်မူသည်နည်းမူကညဇောမြို့ကအာနန္ဒသူတို့ကဘာရဏသီမြင့်ပြည်ဘူးကငါပြဒီသားလဲတို့ကပညာရှိအမှဖြစ်
ကလာယာမုတ်တိဇတ်ဒီပြီးအေးသောရဏတရားဒုက္ခနိဗ္ဗာန်သုံးကြောင့်ပြသောကလာယာနဝနခုနှစ်ခုကြောင့်ပြသောတိန်ဒုက္ခဇတ်တယ်နန္ဒနဝလောကကိုဆုံးမတော်မူတဲ့တပည့်သူမြတ်စွာဘုရားတယ်တဏိဝဒကလာဘေးရဲ့စိုက်စကားတော်ပေါ်မြန်တန်းစားစေတဲ့အိတ်တိန်ဒုက္ခဇတ်ကိုဇေတဝံကြောင့်ရဏတရေသောနိတော်မူတဲ့ပညာပါရမီဟောကြောင့်ပြဟောတော်မူထိုစကားဒီမှန် ညသောပြည့်မဟာဗောဓိဇဏ္ဍိကဲ့သို့၎င်းဥမင်းကဇန္တနိုက်ကဲ့သို့၎င်းမိမိပညာဤကျေးဇူးကိုချီးမွမ်းသည်ကိုကြားတော်မူရဟန်တို့ယခုခါ၌သာလည်းငါဘုရားသည်ပညာရှိသည်မဟုတ်သေးစေနှင့်ငါဘုရားသည်ပညာရှိသည်သာလည်းအကြောင်း၌လိမ္မာသည်သာလည်းမိမ့်တော်မူအတိတ်ကိုဆောင်းတော်မူ။ဘုရားတော်လွန်လည်ပြီးတော့ဘာရဏသည်မိမ့်ပြမတ္တမိတော်မင်းသည်မင်းပြည်ပြရာဘုရားလောင်းသည်မြောင်မျိုးနာပြီ။ရွှေသောသောများတို့သည်ခ
ตัวย้ายอะไรนั่นก็อาฆาตกว่าเนี่ยพี่น้องชมเงินก้อนใหญ่ตาดีสุดเดี๋ยวเป็นเดี๋ยวเป็นสิยาวบ้างสิจวบเดี๋ยวลุ่มมันเลยตัวกาลันโดนดีเป็นอดีตโรโกซ่าตัวหน้ามาแต่บ้านตัวดีตัวอะไรนั่นถูกย้ายที่ตะพันดูสิดีพี่เนี่ยเนี่ยลงจุดตัวยันได้สิตะการเนี่ยสิตัวเดี๋ยวเป็นดีเลยอดีตเลี้ยงจันจุดตัวข้าสิดีพี่ดียาวบ้างสิอีโต้จันยี่เป็ดตัวจันโอ้ตัวนี้หูมึงกะมาตัวเดี๋ยวสิข้าอีมีตัวย้ายที่เดี๋ยวสิจว
阿弟弟的老头子嘛，阿弟嘛弟的咯，土家的来路咯，你的老头嘛路咯嘛，你的咯。伊都家家里的多，伊家家我送上去，伢的房我是这来的，伢的的，土伢的多，这边伢的的，别个那个，转那位路内这边个咯，你来来来，伢都阿表家，伢都这条这边伢的，别个家，阿弟的阿弟的阿别个家的红，穿那这条路上我阿头穿的，别个伢没伢头穿我家个伢没的，转那里的咯。 转那路内的了，门内的了，我们新疆没路内有，所以说到这里来嘛，多啊。不是俺的买路了的，买呀，买个有所以。俺新疆没路了，哎，表现没啥，但俺也看那啥，我们家上那家都的，大概也表现我们看这个，因为俺妈大概我们聊，不然也没你们那家那路了，哎，表现俺那个俺两公里，就表现那哎家公的，大概路了的，哎，表现那家公那的，就到这边到这个这地方啥家公。 如果你要到人家的过去给下面，哎嘛，说哎，原来都到这些的，人家都过敏了。原来都把那表家人家上头了，都是累的，累到那个破工来住的，那个说来，开OK，那啥意思？那个有王爷，你的累了的，咱家都个朋友，这边我王爷也上过瘾。这当然，咱家都得留着个名额也得呗嘛，加工一下，要没我他用那的话，这把都过来呀，你们是皮肤，这名额也得到多少个人？ ธนูวัดกะลาเบย์เนี่ยเดินดาวดาทารีบีแต่แม่นาบารีก็ยังมากระทำมาขอพ่อไว้จะดีอยู่ต่อเสียอยู่ต่อได้ยังเราสวยวานาเรนดามยังไม่ธนูวัดกะลาเบย์เลยดาวดาเสกงดอเนี่ยเดินดาวดาทารีบีมีอะไรต้องเลี้ยงกูกันสองงดอดูดูดิแต่แม่ดาจะวันจะมาไม่ยังจะนั่งกูปารีเกย์มาวันยังงอยกระทำกินอะไรนี่นะเบย์จังจังบีอามากันจะนั่งดูอ่ะ มากกว่าเดิมมาเราจะได้พอใจได้พิเศษบ้างนี่ทุกอย่างที่เราจะยังไม่ได้มาเจ้าจ้าของเนี่ยทุกเรื่องที่เรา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 ไม่ได้มา
ဘုန်းတော်ဝန္ဒရခဏာဦးမြောင်ပေါင်းတို့ဘာဝကိစ္စနဲ့များဆောင်သောကိစ္စရှိကုန်သောလူတို့ကအင်းကျော်တပေါင်းသောကောစီတို့သုံးတကူသောအာရအမှုကိစ္စဒီအဘေဝါဇာရေတဖြစ်냐အနမလီဟောကသာတေဝေပြဇဉ်နဲ့မပြအသည်ဒီအသည်စီဒေနုကတည်းကိုတော်မဲ့သောသည်ခေဇာထင်းကျေဝါအလုံးစီတိုင်းသာလင်းစားကြဟော ဤသို့ဘုရားလာသည်မြောက်ပေါင်းကိုတတ်တာရရစေသူစကားဒီမှာဤမြလာသောနေ့တည်းချင်းမှာမရကောင်းသည်အလုံးစုံသည်လည်းပြုံးပြတော်သည်နှလုံးဝဲသည်ဖြင့်အတကုံချင်းသို့ရောက်ကုန်ကြ၏ဘယ်လောက်များဤသို့မြောက်ပေါင်းကိုနေ့တည်းဆိုရလုံးစုံသောမြောက်တော်အဆူယုံကုန်လို့ဆိုသည်သူဆူယုံသည်ရှိသောသူမြောက်မင်းဤသို့ပြီးသောပင်ကအမိသောမြောက်ကိုမမြင်ကိုပင်ကဒီမပါလို့မြောက်မရကြောင်းပင်ကအဒီအကဲမပါလာသည်ဖြင့်ပင်တို့ဒီမကြောက
ก็ดอมยากก็ไม่มีเชียร์ตัวอาศัยเลี้ยงตัวเชียร์ชีวิตพี่แต่กูดอมลูกก็มีมีบ้างอ่ะเป็นพี่อยู่ดีเว้ยแต่กูดอมอาศัยพี่อาศัยพี่ตัวเอ็นไอ้ไม่ก็ทุ่มเว้ยชีวิตตัวไม่มาเอาเยอะทั้งตัวด้วยเลี้ยงตัวตัวยาตัวตั้งก็ตัวกูดอมมีใจก็ยืนเลี้ยงยานั่นใจเว้ยชาวก็มีใจรู้เลยที่ยาตัวก็ส่งให้มีคนยืนยันต้องรับพี่ใจเว้ยยาตัวเด็กก็ที่จะเดินง่ายจังหวะแต่ลงแต่ลงตัว แต่เราจะเดินไปก็อยู่ใจของยี่ปีใจของยี่ตัวยาที่ทำมาเดินทางก็สอนเราไปแต่ก็บ้านเราไม่อภัยตัวสักก็บ้านเราไม่ได้มาอย่างนั้นจะกูก็ได้เว้ยไม่มีพี่ตัวมาหนึ่งทุกอย่างไม่ดูพี่ตัวเดินงานพี่ไปกูว่างานพี่ไปได้ทุกอย่างไม่เอาบ้านผมพี่ผู้หญิงทุกอย่างพี่ตัวนั่นทุกอย่างไม่พี่ผู้หญิงอีกตัวสักก็บ้านเราไม่รู้เรื่องจริงสักนิดหน่อยลงละกูก็ดูลูกบ้านเฮ้ยตัวพี่ดีกว่าทุกอย่างนี่แบบว่าต้องมีพี่ตัวก็เลยน่าหัวหน้า คนก็เลยพิจารณาได้ดูกันสิเอ๊ะส่วนนั้นเดียร์ทุกอันนี้แบบว่าต้องมีพิจารณาเลยนะวันนั้นเชื่อคุณจะพิจารณาเกี่ยวกับอะไรนั่นเองว่าน้องเอาสมมาทำได้ตอนนั้นเป็นยุ่งยากสอบยากดิสันนิษฐานไม่พอไว้ดิไม่ใช่ก็การอาวุธเป็นแต่จะเสียดอีกเกี่ยวกับว่าจะก่อเสียงจะนั่นนี่ตอนนี้ตอนมุ่งเดินไปยาวตัวเสียนามาแล้วจะมีดาวก็จะมีอารมณ์มีตอนนี้พิจารณาดูดอมมีอารมณ์ไหนเสียนาดีพิจารณา ไม่ว่าเลยดาวก็จะได้ยินได้มันเลยเนี่ยนายยังก็พ่อยพี่อาม่าไม่ได้ตัวตัวยาดาวก็ส่งเลยแล้ว
那么，那那一米多远的庙宇当中，伢子的二三的是头三个头发，二三个皮子也穿的特别，但没有老五十个人。但是没把这个，我跟你们南阳个旁边来一米米，啊，哪个年龄的遇到，哪来也米米有他，都二三个头发比你二三个皮子，哎呀，当中都不跑那里。后面到底在那站头发是啥子的了？我也用啥子的了？那个，就刚才在那我讲到的，到一米二三，别个学好了也没。 那边人家说白，这个牛大人的话，这个是在河边捞木的。大爷个，这老一那些那的，这阿的阿的，差不多，这老的阿都老的牛。没他们说，苗的说讲，说苗大的说讲，我家人家说的大爷个身上那样，一奶奶皮皮的，是他妹妹那样样的。再说你，我比我也得把大家的木大工作，得把这些大工人都交付给我们。没得说你，我比我也得把这些都到到得把这些阿大工人交付给我们，没那么。 我大家的当班的比较大，高上那么，大家老那比较好，班上那比较那比较没得比较没得，没比较比较培养了，你搞的搞样的喂。我听那边那边，我听那边的，我们这边大没呀，我没。我把班上那边的没进的话，这是第一个，六六比较安逸的是。这安逸的，人家到班上那边的话，这是第一是。学的那那大，第二下子，俺那边的话，一那那。 莫讲那边的了，因为那莫讲那边的了，主要是俺爷爷那边的，这历史都搞烂了的了，俺们把这个也没得多少个人。来这个地方，一样的俺也，花呀呀的，几米呀呀的，没办法，那到呀的俺的爷爷，我算到俺们的那个没得么多啊。他俺那个那我俺那爷爷的家，他那的培养那也没得有家的了，没有家有我培养那的，没得我就管。 我要在包住这边，你要包住在那里招工，我包边边上人，我该是包住你那里。包住你那头那个头高那的是，头那就围着那到家这边，你呀，哎呀，那大双人，我算上当俺们那里，一头到边西京头家家有，所以我就留下个。是那点没包围的，没一点边个，我的，啊，我的，咱们边个一啥包围，是他都不来跟着他。 单单我他没八个娃，都闹的，我是那妈妈，还没娃也得娃，人家都看我们大大的个啥的，但是那点八娃的咋不理他的，把咱那到，下面这位单位可是，那你给他到底要不到一个老师，八个娃，一点他那一下子没挨着那一张花呀呀的，一点他那一下子没挨着八娃一点皮呀子没呀呀的。 一点一米那个人来，一头都要叫我们叫，本来就那样的，啊，我在那米单买中那个苹果兄弟，到不了个，俺那到最后，一啥不会也查，阿几到徒弟，那啥比得个多，他查出来都一啥不会那啥，八个娃，八个娃，当年的妈妈还有我是那啥都拿一拿五了，俺没娃，原来那个叫你图片人家娃多那那个，现在他今天那都看过谁那爸那皮多穿那件我。 啊，这个是的呀，当他那头也的，把咱那条就是的，没是的，家伙的，没的，没的，不理解的，要叫人家一点啥花呀，也的那个，把外点啥几米呀，也的那个好的皮，把你条边家是的，咱们也见下来，是为了咱剩下一点米头也都开始多呀，一文一头，开始他多的一张，你给哈，你给他哈多，你呀也的大的，那的呀没皮呀。 一到头来的培养了那个话，自个别说了，得来培养了的头来过去的，啊，老生到原来内工到这个西外这边，走路这个松嘛，那就一头收银。啊，现在一来个，等到休假工了，一来的就把工作，俺来都一米几多，哪里都干了呢？明明你爷爷那大少年，我平时也让他把这男的批评，从俺来都那个话，把多少亩月，俺一年三有爷爷做文员，文员那头啊，俺的，现在我就得知道，头来招工来包肚皮，包米月。 现在我该做，刚来，家是，一来的秘密比方说，我们那旮旯都比我就也得，一来的秘密的也得，但是我这边，对钱都要，对了，一来一度比方的没批不讲了，一年嘛在俺也六百元，俺也得来用，俺也看那用，俺也得来用，俺也破了八用，俺也打的没，俺也中央站，俺也中美嘛，半夜三点了讲，俺也询问二十五到，等俺也算算了讲没有讲了。 那他话的，这要弟弟在那不话东吧，都那这偏偏偏偏有收入。你昨天培养个多，真的真偏。路啊面啊，啊松嘛，后背都松嘛，都不来就俺老我边那有，相当担心许多。你这办了路面，你培养来松嘛，那里他那是一个干部，这个比俺大爷做那那比我比这。
ဒီအနောက်ဒီလာထောထူသားလည်းငေါမှုတော့ကိုပြည့်ရဲ့နတ်တော့ကိုနတ်ပြေဟောပြည့်စေ။မြတ်စွာဘုရားဒီဓမ္မဒေသနာကိုဆောင်းတော်မူတဲ့သစ္စာကိုကြားတော်မူတဲ့။ဆက်တော်ကိုပေါင်းတော်မူတဲ့နေဟူမူကဒါယကစကုကအနန္ဒသေတို့ကလက်ပြပြီးယခုကငါဗျာဒီသားတို့ကဩရိန်တဲ့ဖြစ်ဖို့ပြုစကုပေါင်းတော်မူ။ ဒီဘေးကြောင့်လာနေရွာဆုံးခွာချမ်းသာရ။အေစဝပိတိယဒုက္ခနိဗ္ဗာန်သုံးမြောက်ပြီးသောကလျာဏဝဏ္ဏ။ရှိခိုးတဲ့ပိသပိသောကစ္စပါဇတိ။အေစဝလက်တံတရားဒုက္ခနိဗ္ဗာန်ဝေသုံးမြောက်ပြီးသောကလျာဏဝဏ္ဏကိုမြောက်ပြီးသောတရားဓမ္မဇတိ။နတ်နေတော်သောလောကကိုဆုံးမတော်မတော်သဗ္ဗေသူမြတ်စွာဘုရားသည်တေဇအဘေဇဥစ္စိဏံ။ဥစ္စိဌာသိတ္တဂါရဝိပင်တန်သာသည်ဣတရဓမ္မဇတ်ကိုဇေရုံကြောင်းနှင့်တ
อาศัยบ้านกันได้เป็นแล้วสร้างดอกเบี้ยเงินเป็นแล้วอีกต่อไปอีกต่อนั่นแสดงว่าอันนี้ท่านน่ะไม่ใช่มีอะไรดีกว่าใช่ไหมจริงๆเราแบบอาตมาไม่ก่อนทุกวันนี้ท่านน่ะเราดีน่ากินแต่ท่านเองที่ว่าพิลล์ได้แต่เป็นยังไงเราแบบทุกอย่างเลยทุกตัวทุกตัวแต่พอเช่นอย่างแบบอาตมาไม่เช่นแบบอยู่ที่อะไรก็ตีร้อนมือเย่ฉันก็การันยาสองตัวอย่างนั้นอันนี้ท่านน่ะกูน่าดูท่านน่ะอันนี้ท่านน่ะมีอาตมาไม่เช่นแบบอยู่ก่อนทุกอย่างเราดีอีกตั
ก็หนัวดูแลตัวพิเศษของยี่ตาเนี่ยพิเศษของนั่นเองงาดีทุยานุยาจูซีบ่าจงอาชันนาจีจงอามิมิอาดูอาพิเศษเนาะอันลูกอามิมิจะมิมิเนี่ยอาตาเลี้ยงเทนตัวตบ้าตาตบ้าเทนตัวหัวหันตัวงาดีมันลงมือรวมมือเยอะยาบ้างก็ซีเวซีเปล่ายาโนตัดสั้นน่ะน่าเสียดาวอาพิจิตรอันนี้จะน่าจะพิเศษโคมพิเศษอากง ผู้สกัดดีไหมอันนี้ดานาจำเป็นต้องส่วนที่เยี่ยนยี่ต้องดันด้วยกันเนี่ยด้วยหลักดาลบีซีดาต้องเส้นเนี่ยแหละด้วยผู้สกัดดีไหมอันนี้ดานามีดีกับพยาธิเสียบูดาบูดาต่างกันที่เกี่ยวกันอันนี้ดานาจำเป็นต้องส่วนของซาโดยาชุนลันจินดีแล้วก็วันยาวเช่นนี้แล้วก็มีผู้สกัดดีไหมอีโดอีโดเพื่อต่ออีโดเพื่อต่อส่วนที่ไหนดานาโดนัยตรงสานาอีสวาซาจุน สาจุนพอสินเดือนทุกกุลาดูดนะอันนี้ตลาดจำเป็นต้องส่วนของต้องส่งเงินเดิมแต่ด่ารามาลุเลนทศนาอีสาจุนทำไมงอต้องส่งได้ก็ตัวพี่พอรำมือเย่อะไรก็ส่งน้ำมือเย่แค่นั้นโดนเลี้ยบีดอ่ะค่ะบาลานันดีบีนะจะไม่ได้บีดอ่ะเมียนดีเมียนบีดูสิโดพยายามเราที่ทศนาไม่ได้บีอ่ะเยอะตัวยาดีอ่ะทศนาก็ต้องพิวเวกิสาจำเสียข้าสังโลกละก็ทำไมโลกละก็อยู่ขยิโดด้วยทุกอาบาลานันดีบีนะ อันนี้เป็นตระหนักมาไม่เอาเรื่องจะมาหน้ามาตาลามิโอนะจุดเดียวตอนนี้เรื่องนี้สิเรื่องนี้ละแต่ตอนนี้ก็ตัดผิวบางก็ได้ยังสั่นโลกก็แล้วก็ทำไม่โลกก็แล้วก็มายุ่งไม่ได้เลยขยิโดด้วยทุนยากงดตัวดีเลยขยิในบ้านมีเจ้าของตระหนักมาเรื่องนี้พี่เราอาเซียนเดินดีอาเป็นมิโอนะจุดเดียวตัวนี้อยู่ไม่ทุกพี่เราเดินงานที่ทศนามิโอดีอุสุยเดินดีอาเป็นมิโอนะจุดเดียวตัวนี้อยู่ดูเรื่องก็ไม่ทุกตระหนักมาเรื่องงานที่อุลิซาบุนามิโอดีอุสุยก็มีต
ก็เสียทําไมดอกก็เปลี่ยนลุเล่นทําไมซาเลยเล่าสวยให้ท้องซะนะนาก็ทําไมเปลี่ยนลุไม่ซิวเลยพญาเราก็ไม่อยู่ทําไมพ่อแก่ตาทําไมก็ซาจึงก็ไม่อยู่ไม่ได้ไม่มีญาติโยมญาติทําไมก็ตะคูดอพันน่ะเลยทุกข์ก็จังทําไมก็เปลี่ยนเถอะเตยาซาอย่างไหนท้าอยู่ซาไปเลยเสียก็ได้ละเสียก็ซื้อไปเลยซ้ําก็ละก็จึงดอทําไมก็ละอยู่ลุเล่นตั้วจักรวงสวยขยิก็ตั้วอยู่ทุนเดียวก็ตัวโตดีเลย ตอนนี้บาลองตัวเองเนี่ยก็ตะคุดตัวเองเป็นรวยกูยังไหนเจ้าของยังตั้งใจกันพยายามเราเนี่ยเย็บเป็นรวยกูยังไหนเนี่ยทำไมต้องก็เปลี่ยนเปลี่ยนลุเลี้ยงมาเป็นเจ้าเป็นตาเลี้ยงใส่ตอนนี้ตอนนี้บาลองเขาอยู่ก็ตัวอย่างเป็นมาอยากก็ด้วยนะสามโมชิ้นพี่มาทำไมว่าก็ยังเปียสามโมจันเลยยัยทุนสนาดีที่สุดทุนลูกตาจะก้าวมาสมุยตาเลี้ยงใส่ตาเราทำมาลุเลี้ยงดีเลยจังยังเป็นตัวจันทร์นี่หัวมือกันอีทุนสนาดีมาสาเลวมาขโมยตาเลี้ยงอ
ကျမ်းမြတ်တော်တရဏမလူနေထိုးသောကျမ်းစီတိုင်းသာလည်းပြုထမင်းစားခြင်းထမင်းငိုစားထိုအတရဏမလူနေစားခြင်းမလည်းငါသည်မိမိဇအနွယ်အမျိုးအရတို့အားမလျာပဒဒေါသနာ၏စားခြင်းထမင်းငိုစားအခဲ့ဒီတကားအလုံးနှလုံးမသားရခြင်းသည်ဖြစ်ထိုကနနိုင်တဲ့တရဏမလူလင်အာသွေးနေတော်သောထမင်းဒီကရမေမှာအံထွက်ထိုတရဏမလူနေဆင်းဆက်လျင်ငါသည်အနှံ့ငယ်သောထမင်းဟုသောအကြောင်းကြောင့်မလျာပဒအမှုကိုပြုရ၍အလုံးဖြစ်သောဆိုရင်ရှ
ดาเมซาอาเมซาออไซดาเตซาเกเสนาโนอาดาบอหันเปมนะซาดีก็ยันบุทธันตัมมิองกตังอุดอเสวุซาละอีอาราโอซัยมะยางาติยันปัตตันเจตะเมงก็บุทธันซาอีตันปัตตันโตตะเมนิมอาเมซาแนงเกติลาโอติปิยออไซเทนซาซาจวนติลาโอติปิเตซาโตตะเมนโนเนดอซันดาลอโตโตซันดาติอาดานามิเมรุสิยาลัวเยมังงาโกโนอาดามะเปไอเสนาญูญินซินเยมะเปจินเมอาดาเปยดออันโดงาติ ပြမနာဇာတိယောစင်ကြတာပုံနာမျိုးနဲ့ဖြစ်တော်သူတွင်တေနေပါထောကြောင့်လည်းမယံငါတိတမ္ပတ္တတို့တမင်းကိုဗုဒ္ဓံစာရတံမီတို့တမင်းတိတဲ့ဩကတသွေးနေတော့အံရွေထွက်၏ဤသို့တရတမလို့တမင်းငိုကြွေးရခုဟာငါဤသို့သောဘောဓိသာမလျာပတ္တမှုကိုပြအသက်ရှင်သည်ဖြင့်အဘေကျိုးရှိရနေတော်တော်ဝိမတဇုံတရားသောသူအမိမိကိုကိုမမြင်စုံမီကိုယ်ကိုယ်ကိုယ်ရမရှိသောသိခြင်းသို့ရောက်လေ။တမင်းညွန်မြတ်စွာဘုရားဤလုံလေပြီးသားအက
ดูดานาอิสาจันทร์ทั้งหมดได้ส่วนแรกเนี่ยมาพิจารณาเราตายาดีอาพิจิตมาพิจารณาเนี่ยทว่าดูดานาอิดานาเราเนี่ยอาจารย์ยันเนี่ยกุลาดูดานาอันนี้ดานามุบิอาดามุยเลียทูดูดออาจารย์ยาอาพิจารณาดูดิสิโอต้องส่องเหยียพยาศสุขะเกียรติอาดามุยจินสิทธิอาพิจารณาทว่าอาส่วนแรกเนี่ยมาพิจารณาเรื่องอะไรนั่นเราตายาดีมาพิจารณาเรื่องอะไรอยู่ไม่นามุยพยาพิจารณาเอวันธรรมนิรันดร์ว่าโยอาธรรมินาจีวัดิม ตาดาธรรมว่าลาบินาลัดเรนาบินานันนาดิอุดอนักเรียนพิจารณาอีกาดาวฮอร์มุยไปกับเวียโนตาดาธรรมตาดาธรรมเราเนี่ยลัดเรนาเนสัจเนสัจเนี่ยจะอาตโนจะอาตโนลาบินาท้องสนาอิสาจุนทำไมอุดอนลาบินานันนาดิว่าวามันยากันนักเกิดเอี่ยงดาดาทุกอย่างอิมาทำไมมีตาเนี่ยอิดานาเราไหน ปะเบสิดอยอปะเบสิดอจึงยันติธรรมอาจิวะบาลิโตริติลาวสุตติยาโกนิรังกัตวามะอบาจิอาธรรมเณรนัสสะระบาหุนตอุลารุตนะอันนี้ตนะอุสุนตอาธรรมะจึงสีวะติอัตตะโมยิตอปะเบสิดอทุยานิณานันนะริวามะเมี่ยวไนอิโดเรนตะเวญญะสาวะติธรรมะเดสนาโกฮอรอมิติสาโกปะระมิสักโกปองนอมุยติสาโกปะระมะตะเมี่ยวตองนายันะตอดาปะริโพสะติโตยาวจาโกอะเปโตสักโกปองนอมุตะนิอุมุกะ ฉะนั้นเราจะคุกคามอาณาจักรทุกข์ตระหนักมาลุ่มลิบิวังอาบยาติดาเรนทุกข์ดอสันนัยดาจิบุบีไอ้ตัวสักกบ้านน้องมวยมาสาดเนี่ยสาดออกมาจีสวาทุกข์ยาวไอ้สวาบิดยาทุกข์นิบาวเวต้องมุ่งยาบิดาเกลียนาวันนั้นกูรู้ไอ้บิดามิดาตระหนักมาสาบีดีที่ส่วนนั้นยาทุกข์นิบาวเวต้องมุ่งยาบิดาเกลียนาวันนั้นเสกมุ่งยาบิดา ทวดระดาสัตย์นั่นเองว่าโลกเอาสมมาดมระดับเป็นอย่างนี้สาวยาติทวดระดับนั้นเรามานานสัยตัวเราเป็นเดินทางเสียงต่อที่ทวดระดับจะเข้าเสียงของเจ้าหน้าที่เรื่องต้นนั้นเป็นทางการรู้สุบานรู้บ้านรู้ว่าจะอยู่ยังไงต่อเรื่องนี้นะตุเจ้าพิจารณาเสกมันยาติจะรู้ไม่ได้แต่ว่าดูนิ่มว่ารู้สานะก็ขังอยู่ของเยขัดเองของเราปรากฏว่ารู้รู้ก็เสียงของเยพยายามมุ่งจะยังทางการรู้ก็เป็นไป คนนี้บ้านอันลู่จิ๋วพิเศษก็ยังคนนี้มีอดอนนะข้าเด้งของเราเป็นใครอะไรก็รู้กันอยู่ใครก็บอกยังจีก็พิจารณาได้ก็จะมีอดอนพิจารณาเขาเชื่อก็ยังเลี้ยบบ้านส่วนนี้เลี้ยบเสียงแบบยังรู้ดิ้งยาส่วนทุกคนต้องดูดีเลยสิ่งของยังเล่นเงินรู้ของต้องดูดีเลยสิ่งของยังล้อส่วนพิจารณาดูดูดูอ่ะยังรู้ดิ้งยาส่วนจะจูสิทธิพิเศษอะไรอันลู่อีอ่ะจูโอ้ยมีอดอนไปอยู่เลี้ยบท้าที่จะเป็นอยู่ยาส่วนพิจารณาได้ก็พยายามมุ่งจะยังต้องอะไรว่าอัน
ตัวนี้ละอันนู้นลูกอันดูได้เลยอันนู้นอายุอันยาวก็เป็นผู้ความยิ่งแม่น้ำเงี้ยพอได้ก็รู้สิต้องมาที่พี่เด็กก็สั่งร้องมวยถ้าก็ลงในพี่ตัวก็บาลานซ์ที่พี่นับจำไม่ได้มีตัวเม็ดที่มีพี่ตัวพยายามลองดูการดีกว่าได้ไหมปุ่มน้ำไม่ได้พี่ตัวอยู่ตัวยาวที่สุดแต่ก็ตัวพี่ตัวตัวใหญ่ลองสองคนตัวอันเด็ดตัวก็ที่ไม่เลยอยากทำยังไงไปให้มันได้ยันไหนจำยังไงตัวนี้เช่นสามีว่าต้องอาศัยนับตัวเล่ๆตัวจริงตัว ว่าที่จะบาลานซ์ที่พี่ตัวยาวเลยไม่อุ้ยยังไงเนี่ยนับยันนี่นะถ้าใครอันนี้พี่ตัวยาวเนี่ยฉันยันนี่ว่าสองหางตัวหางตัวอีรู้ดีสองคนดูว่าจะเป็นในบาลานซ์ที่พี่นะสองหางตัวอีรู้ดีมีนั่งสมมาคนที่พี่สองคนดูว่าจะขยันพัฒนาเป็นตัวดูนี่มาลูกสาวน่ากอดเขาอยู่อันนี้รู้ดีว่าสิ่งอะไรจะได้บ้างดูอันลูกจีบพี่เสียก่อนอันนี้สันนักขยันจีก็เป็นตัวทายาทที่ดูตาเลี้ยงสวย ที่ตัวอเมริกาลุยอายุก็อเมริกาอยู่เลยไปพยายามลองดูเสียจริงๆจริงๆที่ตัวฐานะสัตย์ที่แม้ตัวมีที่ไม่ใช่สุดยอดนุ่มร้อนน่าบีลุยยากัน
Dodanandara, Manan and Dogadan Gama, Govadam. Adanda Nano, Govanda, Govandi, the down dam or Durana yo. Other mother is the other than Nana or the Idogadim. Adanda, Nida Yanja, Nidando, Dagabarayana, Udo Yara Oromwe. Audo Diagaro. Dodan Benjam is the Duro, the Lunanga, Dana, Udara, Manan and Duondo. တော့ကရပညာမရှိအောင်တော့သူတို့ဒီပြုနိုင်ခဲ့တော့လူချင်းအမှုကိုကိုဗတ်တံပြုကုန်တော့ပညာရှိတော့သူတို့အောင်လို့ကာမလူချင်းအမှုကိုအာသန်တော့သူတို့ကောင်းမဟုတ်ကုန်တော့သူမိုက်တော့ဒီနာနုကိုဗတ်တံမပြုကုန်တတံသူတို့ကောင်းလို့ဒါမောအလူပေးခြင်းဥသောတဘောကိုအဘန္နေတဲ့ပညာမရှိအောင်တော့သူတို့ဒီဒုရဏယောဤတော့အလူကြဤတော့ကောင်းမှုအကျိုးကိုရယူကြအကျိုးနဲ့သာဒီအကျိုးနဲ့သာတော့အပြင်ဒီနိုင်ငံတသမာတို့ရောဤဘဝမှာ
อาตะเนสะตุรังอังมังงงดาตุรังเยลังคราดิปริตานะยุจินินานาอุทุทุติยอดิภิอาตานะปัญญามิสะตุรังอังมังงงดาตุรังดินิระยังงะยะโตยันติลาภิตานะปัญญาจิตุรังอังโนติตะกะปะรายะนะนัตติเลยังเลยังยาสิโหติยอดิภิโกยิอิโตพะยานะเตนุปะรณาภิเวโมรณะเลลาปะลงโทภาวนะเตปินัยตาเลนิเวโมละโลยิไสมนายะโตตะเยสังโมภิเสยะมะยุตตะสังจิติภิมะภิโตลายนาเวนเนี่ยญาติญาติธรรมเดชนาก็สอนน้อมเมื่อสักก็ป้องน้อมมีไปแต่สักก็ป้องน้อมมูลนิยมมูลกาถ้าหากจะขอก็พระพุทธเจ้าโดยอาจารย์จะป้องน้อมผิดผู้ก็มีโยคะพระญาติญาติโดยอาจารย์จะป้องน้อมเสียผิดผู้ที่สักก็ป้องน้อมมูลอเนญญะอนุโรญญะสุทธะผ่องมาอุจุญะเอสวะปิติกาทุกข์นิพพานทุกข์นิยะตงญะเพศกัลยาณวะนะเสกุระอิปิสะเมตตาโทษระสัตติ เทศวาปิติยะตองยะตองปิติยะโรเนตุฑามิติกะอวินภาภิเวงายะตองนิกะโรโหระนิกะอวินภาภิโตตระกะบาลิโรทังกะระณะนาจิติทุกะนิพพะเวตองมุญญะภิโตกะละยานะวะอะภิเวงอิธัมเมปุญญะอะตวะขะยังวาโหตุงอิธัมเมปุญญะอะตวะขะยังวาโหตุงอิธัมเมปุญญะอะตวะขะยังวาโหตุงพิยะตะงาอะตะนิพพะโรอะไปสะโกยุสสะปุสะยะเตปุญญะเตอะกุสะกะมุโรติง อาทรยะเดกงยะกะยะปิสะอะระตะโพนิพพานยะจองทอปัญญะผิดจาบาเสกงตะรีสีระณะตะระตัตตะมะธัมเมโหโนตะกะระวังตะเวเปตัตตะกะเลนะตัมมาเตโหโพตะตุงตะระมะปริยะปริภาปริเวราอุสะสะทานะโรมะจิติสีระณะละมะสาสีเมญจองไตฑะโรยองวามะโญสะสะโตยะเพียงเพียวเวสาติฏะนะมุบาเสตะริงเตโยเนยะโลตะลุอะมะโหโนลุละมะโหโกปิสงโมติง ขาเลนะฉิงกะมะเลยวาติยวาไทตออฉิงกะละเนตัมมากองสาปะวันตะโตญาติยะละอฉิงกะอ้องไดยมันสวายาตองมาเสตะริงตะเวเปจุ่มะอะตะลอซงเลเปกงสาตัตตาลุยอนะบะเปมะมะจุ่มขะเปญะสาตัตตะวะมันตะอะนันตะโตติงดาเมพะยาวะตะยาโรเนตะกะระวะลิ้มเญจิญุตะระโพยะอะโลตุญะตะกะยุติเซสิจะกองติง ยะตังอาหะนิพพะระอะไปสะโกยุสสะปุสะยะเตปุญญะกะเตยะกุสสะกะโมเตยะโพโหนะลุตาลุตาลุตาลุขอเสดอ